上媠的花園，毋知對佗時開始，台灣一四季攏佇流行花海，揣一片空地，種雜色花，花開的時節若到，也艷色，也古錐，也姣頭，也喙青，澎湃熱鬧的景致，城內吵吵吵的觀光客，逐家人佇花大開的禮斗呢，嘛綴咧尋花開，耍甲歡喜，學咧甲得志。花一定是愛開有暗，閣色水多元，才會媠。若是內底干焦一款花，一款色水，紅規片是血絲絲，真雞目；黃規片予人頭殼眩；紫規片糟蹋人心情起畏寒。按呢，敢有人愛去？語言學家共咱人的語言文化比拼做一个花園，語音是花的品種，文化活力是花的色水。語言愛多音，文化才會昌盛。語言學者肯赫捌講過，語言若失去，就袂輸佇魯弗博物館釘炸彈。失去語言，就是失去遐个文化、知識佮藝術品。無仝的語言，毋但是無仝款的聲音，𪜶是對這个宇宙世界無仝款的看法，對生命無仝款的思考。所以，講百樣話語的社會，自然會有百樣的知識佮創意。若有肥水肥土，語言種子定著會開出文化的花蕊。一項語言就是一項寶，語言若失無去，這項寶就拍共落去。閣上恐怖的是，咱人槍知猶毋知影，拍共落的是啥物款要緊的寶貝。等到欲醒，語言已經死去，寶貝已經失去。賰彼號破雞散骨兼肉乾肉角，曝佇文獻裡的，才佇博物館內底，予人笑念佮研究。咱台灣自本就是一个語言花園，有福摩薩、客語佮台語。福摩薩是有上蓋濟變化的台灣語言，也是台灣特別珍貴的資產。這馬逐家人普普仔攏知影福摩薩是南島語言的一款。2005年的時，學者統計，通世界的南島語言差不多有1200種，佔規个人類語言的1/5。這个語言若閣分較幼咧，𪜶包含十大類，其中九大類干焦佇台灣島才有。賰的彼類屬佇馬來婆里呢，住佇紅頭嶼的達悟族講的話，就是屬佇這類佮台灣島無仝款的南島語。因為佇台灣這搭的福摩薩上有多樣性，咱的原住民語言嘛是全人類的重要珍寶。過去的歷史內底有真濟福摩薩攏無去啊。荷蘭時代有西拉雅佮法沃朗的文獻，日本時代有巴西的記錄留落來，這寡文獻敢是𪜶的墓誌銘。但猶有真濟福摩薩佇咱的島嶼呢佇活跳跳，嘛猶有客語佮台語。台灣本正就是一个語言花園，話語多音，文化興旺。咱愛有覺察，毋通予歷史的悲劇閣再發生。愛予台灣成做一个上媠的語言花園。若是干焦賰華語的花佇開，規片歹看閣孤單，就惡挽回啊！